ก็แก้ปัญหาไปเรื่อยๆ ไป พอศูนย์วิปัสสนาซื้อครั้งแรกนะ อาตมา ปฐมเหตุมันก็คือท่านอาจารย์สุวัฒน์ พอฝังลูกนิมิตตี้วัดเสร็จ ตัดหวายฝังลูกนิมิตเสร็จ เปิ้นก็บอกหลวงพ่อ วัดเนี่ยมันมีแต่สังฆกรรมเนาะ เดี๋ยวงานนั่นงานนี่สังฆกรรมอย่างเงี้ย มันคนมาปฏิบัติธรรมมันก็ไม่สะดวก เดี๋ยวรถเข้ารถออก เดี๋ยวงานอุปสมบท เดี๋ยวบวช อันนั้นมันเยอะแยะไง หลวงพ่อไปหาตี้สักตี้มาสร้างสถานวิปัสสนา ตี้มันไม่ต้องมีพิธีกรรม เปิ้นว่าจาอี้นะ คือเข้าไปแล้วก็ไปปฏิบัติธรรมอย่างกั๋นเลยอย่างเงี้ย อาตมาก็ไปเซาะผ่อตี้หลายตี้นะ ในอำเภอแม่ทะเนี่ย ตั๊ดหั้นก็เลิกไปหน้อย ตั๊ดนี้ก็บ่มีถนนเข้าตี้ถูกแต๊ บ่มีตางเข้า แหมตี้นึ่งก็งามดีอยู่ แต่ว่ามีฮ่องเหมียงเกิ่งก๋างไว้ เอา เฮาจะไปข้ามฮ่องเหมียงจาใด ข้ามฮ่องเหมียงนี่แปลว่า ฮ่องเหมียงนี่แปลว่าอย่างนี้ฮะ ลำคลองเล็กๆ นะโยม ลำคลองเล็กๆ กำใดมันเหมียงแต๊ๆ ก็พากย์แปลไทยไปเลย เนี่ย มันก็ติดปัญหาหลายอย่าง จ๋นอาตมาก็นั่งรถไปกับเข็มอะ นั่งรถเล่นไปเรื่อยๆ ไปเจอตี้ปัจจุบันเนี่ย ไปเจอตี้แปลงนี้เนี่ย ก็ไปสอบถามเปิ้นว่า เออ ตี้ แล้วก็พอเจ้าตังหลังหั้นนะ เปิ้นมาถาม ใค่ได้แหมก่อ ก็ เออ มา อุตส่าห์มาก็เอาอีกนะ เจ้าด้านหลังเปิ้นมาถามแหม ข้างๆ มาถามอีก แล้วโยมวันตี้เปิ้นซื้อนะ โยมเปิ้นถวายเงิน รวมทั้งหมดมัน 20 ไร่ 20 ไร่ ก็จัดกิจกรรม เขาฮ้องว่าจาใดฮะ ซื้อตี้ดินสร้างศูนย์วิปัสสนานะ คณะศรัทธาญาติโยมก็มากั๋นเยอะเลยวันนั้นนะ ตรงกับวันมาฆบูชา เนี่ย วันมาฆบูชาปี๋ 56 นะ 55 หรือ 56 เนี่ยแหละ จ๋ำบ่ได้ละ วันมาฆบูชา ก็มาถวาย 20 ไร่ แล้วมีอีกเจ้านึ่งเปิ้นอยู่ติดหั้นนะ แล้วก็เป๋นโยมตี้เปิ้นมาในงานนั้น เดี๋ยวก็บอกหลวงพ่อมีอีกสักแปลงไหม โยมอยากซื้อถวาย ก็เลยไปถามแหมเจ้านึ่ง เปิ้นก็บอกมีไร่กับสองงาน ก็เลย อ่ะ โยมก็ไปซื้อไร่แปลงนั้นมานะ ก็เลยมี 21 ไร่เศษนะ เดี๋ยวนี้ 21 ไร่กับสองงานนะ ศูนย์วิปัสสนา อาตมาก็เริ่มสร้างมานะ จากมีอย่างเลยสักอย่างเป๋นป่านะ มันจะป่าเป๋นป่าบ่าหิน มีป่าไม้สักอยู่หั้นสัก 3-4 ไร่ นอกนั้นก็เป๋นป่าบ่าหิน หญ้าทั้งนั้นเลย เพราะเป๋นตี้ตี้เปิ้นปลูกข้าวโพด ตี้ศรัทธาคนเก่าๆ เจ้าของเก่าเปิ้นใส่ข้าวโพด ใส่ถั่วดิน ในถั่วลิสงเนี่ยนะ เฮาก็เริ่มสร้างกั๋น ก็เริ่มเจาะน้ำบาดาลเนี่ย เจาะน้ำบาดาลกั๋น เพราะอยากได้น้ำ ไปแล้วมันบ่มีน้ำ ทำหยังก็บ่ได้ เพราะมันบ่มีน้ำ จะก่อสร้างจะอะหยัง จะทำห้องน้ำก็ยังบ่มีน้ำ อย่างนั้น แล้วเราจะเอาน้ำไหนมาผสมปูนเนี่ยนะ พอวันตี้ซื้อนั้นนะ วันตี้ญาติโยมเปิ้นมาถวายเงินหื้ออาตมาล้านนึ่ง แล้วก็จ่ายซื้อเลยนะ คืนนั้นอาตมาก็ไปปฏิบัติธรรม ไปแขวนกดอยู่ตี้เนี่ย พื้นป่าศูนย์วิปัสสนาเนี่ย มีหลวงพี่โรจน์ หลวงพี่โรจน์ไปโตยสองรูป แล้วก็มีขะโยมหนึ่งคน ก็คือคุณจิน คุณจินทองสม ตอนนี้ก่ำลังเรียนปริญญาเอกอยู่ตี้ประเทศสกอตแลนด์ หลวงพี่โรจน์เรียนปริญญาเอกอยู่ตี้ มจร วังน้อย นี่ หลวงพี่โรจน์จะฮับปริญญาธันวาปี๋นี้ คุณจินจะเป๋นด็อกเตอร์กันยาปี๋หน้า เนี่ย พอเถิงกันยาปี๋หน้า เฮาจะบอกได้เลยว่า คนตี้มานอนศูนย์วิปัสสนาแห่งนี้คืนแรกเนี่ย เป๋นด็อกเตอร์ไปสามคนละนี่ ดังนั้นลูกหลานใผ ใค่หื้อลูกหลานเป๋นด็อกเตอร์นะ ส่งมาอยู่ตี้ศูนย์วิปัสสนาเนอะ เอามาบวช 7 วัน 5 วันก็ได้ บวชเดือนนึ่งก็ได้ เออ แล้วไหนๆ ก็ประชาสัมพันธ์ไปละ ลูกหลานใผใค่บวชตลอดพรรษานะ เงื่อนไขนะ คือบวชตลอดพรรษา สมัครบวชตี้วัดพระธาตุศรีมงคลได้เลยนะ จะจัดบวชวันตี้ 30 อะ แต่มีเงื่อนไขว่าจะต้องบวชตลอดพรรษานะ ต้องบวชตลอดพรรษา นี่ ก็อาตมาก็ไปอยู่ ไปนอนคืนแรกเลย โอ้ย ฝนตกสนั่นหวั่นไหว ท่านผู้ฟังตังหลายเหย บ่ฮู้เตวดาเปิ้นมาสำแดงฤทธิ์ หรือว่าอะหยังบ่ฮู้เนาะ พญามารมาผจญบ่ฮู้ละ เปิ้นมีตูบเก่าเปิ้นหั้นหลังนึ่ง คือมีกระท่อมเก่าเปิ้นอยู่หลังนึ่ง กว้างคูณยาวก็น่าจะประมาณ 2 เมตรครึ่ง คูณ 2 เมตรเกิ่งนี่แหละ หรือ 3 เมตรคูณ 3 เมตรนี่แหละ เป๋นตูบเก่ามุงสังกะสีหัว ป้อมยาวเลย มุงสังกะสีหัว แล้วก็ลมฝนมันมาทุกทิศเลยนะ อาตมาก็ไปหลบฝนอยู่บนเนี่ย บนตูบน้อยเนี่ย ฝนก็สาด สาด เพราะว่าลมมันแฮงนะ เปียกหมดนะ เหลือก้าห้อมตี้อาตมานั่งนั่นละ อาตมาเอาผ้าใบปันตั๋วเก่าไว้ แล้วก็ฮ้อนเนี่ยนะ บ่ใจ้หนาวเน่อ ฝนตกก็ฮ้อนเนี่ยนะ มันวันมาฆบูชาเนาะ มันตรงกับเดือนมีนาเมษาเนี่ย แล้วมันเป๋นฟ้าฝนมาจาใดบ่ฮู้วันนั้นนะ โป๊ดโตโล จะหนีปิ๊กวัดก็อายเปิ้น เนี่ย ศรัทธาญาติโยมตี้เปิ้นถวายตี้ดิน ไปย่ำปิ๊กกรุงเทพฯเลยเอ้ยนะ แล้วพรุ่งนี้จะมาใส่บาตรหลวงพ่อนะครับ เอ้ยนะ โอ้โธ่ จ๋ำเป๋นเอาจ๋นแล้วอะ คืนนั้นนะ เปียกหมด กดกดตี้แขวนไว้นะนะ ลมปั๊ดหลุดปิว เออ จ๋น 4 ทุ่มป๋ายอะ ไฟฟ้าก็บ่มี น้ำก็บ่มี เอา แล้วจะไปอยู่จาใดเนี่ย เหอะ กดก็ปิวนะ เหอะ ก็บ่ฮู้เอ้ยนะ ไฟฉายไปส่องเอากด ปิ๊กมาแขวนใหม่ น่าบุญว่าตูบนะ มันเป๋นปื๊นไม้เนาะ เวลามันโดนฝนโดนหยัง ไม้เฮานี่มันเจ็ดง่ายเนาะ เจ็ดนะ แล้วฝนมันก็ยังอ่อยอยู่นะ เปียะเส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 ียะ แต่ลมยังว่าหมดละ ก็น่าบุญว่าปี้น้องศรัทธาตี้เปิ้นอยู่ใก้หั้นนะ ปี้น้องศรัทธาบ้านห้อมสองคน จื้อหยังเนี่ย หนานเป๊ปซี่คนนึ่งก้าหา ก็ใผคนนึ่งฮู้ ขับเอารถเคี่ยงนะ ศรัทธาตังหลาย ขี่มอเตอร์ไซค์เนี่ย เอาผ้าใบนะ ผ้าใบตี้กั๋นฝนเนี่ยนะ ไปหื้ออาตมา เอาไปมุงบนหลังคาหื้อ ดึกเดิงเกิงคืนนะ ไปมุงบนหลังคา แล้วก็เอาหมอน เอาผ้าห่มใหม่มาหื้อ เพราะมันเปียกเนี่ย อาตมาก็เลยอธิษฐานอยู่ 3 คืน เนี่ย อันนี้คืนแรกนะ นี่เหตุการณ์คืนแรกเอง คืนแรกตี้ไปนอนเลย เนี่ย มาฆบูชา ปี๋ อันนี้มัน 69 มั้ง 69 มันได้ 3 ปี๋ 3 ปี๋กว่าละ 69 68 67 เออ น่าจะ 67 น่าจะมาฆบูชา 67 ตื่นเจ๊ามาก็ญาติโยมพวกก็ไป มา ใค่บวชครับ เออ มาอู้ไปเลย ยังก็ตั๋วจะมาได้เนี่ยเหรอ เนี่ย ญาติโยมพวกก็ไปตักบุญตักบาตรกั๋น ไปถวายอาหาร ถวายจังหันกั๋น แล้วยังมีหน้ามาถาม ตะคืนฝนตกก่อท่านเนี่ยเหรอ ต๊อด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  เอ้ยเนาะ นี่ ก็ยังบ่ผ่านมาได้นะ เนี่ย อันนี้เล่าความเดิมความหลังหื้อปี้น้องศรัทธาท่านผู้ฟังได้ฟังกั๋น เออ ได้ฟังกั๋น เนี่ย แล้วก็พอผ่านอันนั้นมาได้เนาะ ก็เจาะบาดาลเนี่ย เจาะบาดาลได้ก็แป๋งห้องน้ำก่อน แป๋งห้องน้ำตี้แรกสี่ห้อง จายสอง ญิงสอง แป๋งห้องน้ำเสร็จก็แป๋งกุฏิ เดี๋ยวนี้มีกุฏิสองหลังละ นะ แป๋งกุฏิ แป๋งกุฏิหลังแรกเสร็จก่อน เดี๋ยวก็ไปสร้างอันเนี้ย สร้างศาลาปฏิบัติธรรมนี่ละ ขึ้นโครงขึ้นเสาอะหยังมา ศาลาหลังนี้ก็ได้ 2 ปี๋ละ แต่ตอนนี้ก็เสร็จแล้วนะ เสร็จแล้ว ใส่พัดลมใส่ไฟก็จะเสร็จละ ตอนนี้ก็ทำหั้นนะ นะ กับใส่เพดาน แล้วก็พอมาสร้างศาลาปฏิบัติธรรม ห้องน้ำตี้แป๋งอยู่เดิมนะ อยู่ไก๋ไปเหีย นะ อยู่ไก๋ศาลา เดินลำบากบ่หินนัก ตี้อาตมาว่าตะกี้นะ ผู้พิพากษาสองคน ผัวเมียเปิ้นเป๋นผู้พิพากษาตะกู้ ก็เลยมาสร้างห้องน้ำใหม่หื้อแถม นี่ ก็ได้ห้องน้ำใหม่แถมหลังนึ่ง ผู้หญิงสามห้อง ผู้จายสองห้อง มันก็เป๋นแถมห้าห้อง รวมอันเก่าแถมสี่ห้อง ก็เป๋นเก้าห้อง นี่ก็ แล้วก็พอสร้างศาลาแล้วมันลำบากด้วยเรื่องถนนหาเมาะ ก็เลยไปตัดใจ๋แป๋งถนนเนี่ย ท่านผู้ฟังตังหลายเอย 3 ปี๋นี้บ่ได้เยียะอะหยังเลยนะ สู้ฮบปบมือกับก้อนหิน กับน้ำ กับไฟนะ แต่ก็มีความก้าวหน้าไปเรื่อยๆ นะ ก็ดีอยู่ ก็ดีอยู่ ค่อยๆ ทำไป เพราะแต่อาตมาบ่ได้ทำกับเปิ้นนะ พระเขาทำกั๋น อาตมาบ่มีก๋ำลังขนาดนั้นนะ หน้าไปออกแฮงเยอะๆ เดี๋ยวก็หน้ามืดนะ เดินเหินก็บ่สะดวกกับเปิ้นนะ ขะโยมก็จ่มนะ ก็เลยบ่ได้ไป ก็ไปนั่งก๋ำลังใจ๋หื้อเปิ้นนะ ไปยืนผ่อไปเถิงไหนแล้วนะ ขาดเหลืออะหยังพ่องอะนะ เราอยู่ฝ่ายสนับสนุนนะ ก็ประมาณนี้นะ แต่ก็ยังบ่ได้ไปออกล่ำออกแรงอะหยังกับเปิ้น แต่ว่าว่าจะไปเคาะก้อนหินกำนึ่ง จะไปตี๋ก้อนหินกำนึ่ง ท่าน สท. เข็มก็บอกว่าจะไปเยียะเต๊อะ จะไปเยียะ จะไปเยียะนะ เดี๋ยวจะเป๋นวิบากคนเฝ้า ก็เลยบ่ได้เยียะสักกำ สท.เข็มเปิ้นก็เลยฮับอาสาไปสกัดหินก้อนนั้นออก เสร็จเรียบร้อยก็ปะปิ๊กวัดเต๊อะนะ มีแต่คารมคมคายทั้งนั้นเลย ได้ฟังโอวาทธรรมพระเดชพระคุณท่าน ได้ฟังก็รื่นหู ได้ดูก็ชื่นตา เอามาปฏิบัติปฏิปทาก็ชื่นใจ นี่คารมท่านด็อกเตอร์พระครูสุวรรณปัญญาภิสุทธิ์ กราบถวายความเคารพหลวงพ่อพระครูโสภณปริยัติกิจครับ เจ้าไปก็บ่ได้ตั๊กตายกั๋นดีสักกำ อันนี้เอาความเดิมความหลังมาเล่าหื้อท่านผู้ฟัง เอาเล่าหื้อท่านผู้ชมได้ฟังกั๋นเนาะ นะ ก็มันต๋อนแรกว่าจะเล่าน้อยเดียวนะ แต่พอเล่าๆ แล้วมันติดลม เล่าแล้วมันห้ามบ่อยู่ ก็เลยยาวไปเลยเกิ่งชั่วโมงนี่ เนี่ย แล้วก็เล่าหื้อท่านตังหลายฟัง ใผใค่ฮู้ใค่หันตี้อาตมาเล่านี่ก็วันตี้ 30 เน่อ มาหล่อเตียนตวยกั๋นนะ วันตี้ 30 มาหล่อเตียน มาถวายผ้าจำนำพรรษาตวยกั๋น 30 ก็ยังบ่ว่างเตื้อเอ้นะ ก็มาวันตี้ 12 สิงหาเน่อ นะ มาร่วมกั๋น มาทำบุญให้แม่นะ มาทำบุญเพื่อแม่ 12 สิงหานี่สำคัญมากนะ สำคัญ 30 นี่ก็ม่วนดีอยู่ คนนักคนหลาย หลวงพี่โรจน์นี่เปิ้นจะถวายข้าวเหนียวเปียกลำไย คุณหมอชัยกับโยมนิดนี่จะเอาทุเรียนนะ ทุเรียนหมอนเงินหมอนคำมาถวาย ใผแหมตี้เปิ้นจองๆ มาเนี่ย จ๋ำบ่ได้แล้วเนี่ย คุณโยมลำดวนถวายน้ำ น้ำชาเขียวมัทฉะ แก่พระนะ พระตี้จะมา 20 รูปนะ ตี้จะมารับเตียนพรรษา รับผ้าอาบน้ำฝน ดังนั้นศรัทธาญาติโยมท่านผู้ฟังท่านใด ใค่หันศูนย์วิปัสสนา มาเป๋นป่าบ่าหิน แต่ว่ามันจะสักหมอกใดเอ้นะ ขอมาผ่อเน่อ วันตี้ 30 กรกฎาเนี่ยนะ มาแอ่วมาผ่อตวยกั๋น มาร่วมบุญร่วมกุศล อย่างน้อยก็ได้มาปลูกต้นดอกเข็ม วันตี้ 30 นะ เฮาจะปลูกต้นเข็มตวยกั๋นตวยนะ เนี่ย มาบำเพ็ญบารมี อย่างน้อย โอ้ กลับมาอีกทีนึ่ง แหมครั้งนึ่ง ดอกเข็มใหญ่แล้ว ปะ เข็มนี่ข้าเจ้าเกยปลูกน่ะเนี่ย อี่แม่เกยปลูกน่ะเนี่ย นะ หรือท่านใดตี้บ่ได้มาปลูกก็บ่เป๋นหยัง เพราะว่าได้ร่วมเป๋นเจ้าภาพต้นเข็มตวยกั๋นละนะ เนี่ย ได้เป๋นเจ้าภาพต้นเข็มตวยกั๋นแล้ว รอปลูกนะ รอปลูกวันตี้ 30 นี้ บ่ฮู้ว่าจะปลูกตันหมดก่อ เพราะว่าถนนยังเทบ่หมดเตื้อ มันต้องเทถนนก่อน เถิงจะปลูกดอกเข็มตวยได้ ถ้าเฮาไปปลูกดอกเข็มก่อนเนี่ย ต๋อนเทถนนเนี่ย มันจะเทยาก เพราะว่าคนงานเนี่ย จะบ่มีตี้อยู่ในก๋านปาดปูน เขาจะไปเหยียบดอกเข็มตี้เฮาปลูกไปเป๋นขอบถนนนะ นี่ อันนี้คือข้อจ๋ำกัดนะ ดังนั้นต้องค่อยๆ ปลูก ค่อยๆ ไปพร้อมๆ กับงานเทถนน พรรษานี้อาตมาจะเทหื้อรอบอาคารเลย รถราต่อไปก็จะเข้าได้สะดวกละ อาตมาคำนวณงบไว้ละ จะต้องใช้ปูนอยู่ทั้งหมดนะ ประมาณ 100 คิว ก็คือประมาณ 230,000 นะ ประมาณ 230,000 บาท ก็ช่างมันเต๊อะนะ ช่างมัน มันบ่ใจ้เสียนะ มันบ่ใจ้เรื่องก๋านเสียเงินนะ แต่มันคือเรื่องสร้างถนนนะ คือก๋านได้ถนนมานะ แล้วถนนตี้ได้มาเนี่ย จะอำนวยความสะดวกแก่ญาติโยมสาธุชน คนมาปฏิบัติธรรม แหมเมินนานมากเลย อาตมาทำมาตรฐานมากๆ เลยนะ มีขอบถนนสองข้างนะ ทำคานใส่เหล็กอย่างดีเลยนะ แล้วก็เทเข้าในหั้นในล็อกนั่นอีก เนี่ย บ่หื้อมันแตกมันร้าวไปไหน นี่ อัดหินคลุก อัดหินฝุ่น ปูไวเมทอีกนะ นี่ แล้วก็เทซีเมนต์แหมเลยนะ กะว่าญาติโยมตี้เปิ้นเป๋นเจ้าภาพทำบุญครั้งเดียวถนนอยู่ได้ 30 ปี๋ 50 ปี๋ เนี่ย ถนนตี้ศูนย์วิปัสสนา นั้นท่านผู้ฟังท่านไหนตี้มีก๋ำลังทรัพย์นะ วันพฤหัสนี้จะเทอีก 5 คิวนะ มีเจ้าภาพละ 2 คิว คือคุณโยมกัสลี ยังเหลืออีก 4.5 คิวนะ คิวละ 2,300 บาท อันนี้แจ้งไว้เพื่อทราบนะ ก็แล้วแต่จะพิจารณาตัดสินใจกั๋นเนาะ มนุษย์เฮามันก็จะเป๋นอย่างนี้แหละ ท่านตังหลาย บุญ มันมีแต่บุญกุศลละ มันก็มีแต่บุญกุศลนี่แหละ ตี้จะติดต๋ามรำตวยเฮาไป มันบ่มีอย่างอื่นแล้วนะ กำบ่าเก่าเปิ้นว่าบุญต้องหาบ บาปต้องคอนเนาะ บุญก็ต้องหาบไว้ ชีวิตมนุษย์เฮาเนี่ยนะ เกิดมาน่ะ บางคนบอกว่าเราเกิดมาใช้กรรมอยู่หรอ นี่ อันนี้เป๋นแนวคิดแบบเนกาทีฟนะ คือแนวคิดเชิงลบนะ ท่านผู้ฟังทั้งหลาย เกิดมาใช้กรรมนี่นะ นี่คือแนวคิดเชิงลบ เขาคิดว่าจะบ่เยียะหยังละ เนี่ย มันเป๋นเกิด มันเป๋นย้อนกรรมเก่า เกิดมาใจ๊กรรม ถ้าคิดแบบนี้แล้วนะ จะบ่มีโอกาสพัฒนาเลย เพราะทุกอย่างอะ ผลักภาระไปหื้อเรื่องกรรมหมด นี่ แต่ถ้าเฮาคิดใหม่ว่าเราเกิดมาเนี่ย เพื่อที่จะสร้างกรรม หรือปรับปรุงกรรม ภาษาประเดี๋ยวนี้เขาฮ้องว่าแก้กรรม นี่ เนี่ย เกิดมาแก้กรรม แต่ทีนี้วิธีแก้กรรมมันมีหลายวิธีมาก แต่ละสำนักเปิ้นก็มีของเปิ้นไป เช่นไปทำอะหยังตี้มันเป๋นทางไสยศาสตร์ อาตมาก็บ่ไปก้าวล่วงอย่างเปิ้นอะนะ เปิ้นก็ไปแก้ของเปิ้นแบบนั้น เปิ้นอาจจะมีอะไรล่ะ มีสถิติ มีองค์ความรู้อย่างเปิ้น แต่ทฤษฎีก๋านแก้กรรมของอาตมาเนี่ย ก็คือทำดีหื้อมากๆ ทำดีหื้อได้เยอะๆ อาตมาเคยเปรียบว่า สมมุติว่า นี่ เนี่ย เฮามีแก้วน้ำตี้อาตมาถือเนี่ย สมมุติว่า เออ ท่านผู้ฟังเปิ้นในวิทยุเปิ้นบ่หันเนาะ เออ บ่าเดี่ยวนี้อาตมาก๋ำแก้วมาใบนึ่ง สมมุติว่าแก้วใบเนี้ย มียาพิษอยู่เต็มแก้วนี้เลย กิ๋นก็ต๋าย นี่คือกรรมเก่า กิ๋นก็ต๋าย เนี่ย แต่ถ้าคนตี้คิดเชิงลบอะ เกิดมาก็กิ๋นยาพิษแก้วนี้เลย เป๋นหยังอะ มันเป๋นกรรมเก่า เฮากิ๋นหื้อมันแต่ต๋ายไปเหีย อันนี้ มันก็ต๋ายไปแค่นั้นแหละท่านผู้ฟัง แต่ถ้าเฮาติ๊งโพสิทีฟ เฮาคิดเชิงบวก คิดแนวคิดของอาตมาใหม่ ก็ทำกรรมดีใหม่ค่ะ นี่ ใช่ไหม ก็เฮาแก้กรรมด้วยก๋านทำดีใหม่ เอาน้ำบริสุทธิ์น่ะ เอาน้ำสะอาดน่ะ มาเทลงในแก้วนี้ติ๊กๆ เทไปนักๆ แก้วนี้มันสูงคืบเดียวอะ แต่เฮาเทไปเยอะๆ เลยอะ เอาน้ำมา 100 ลิตร 1,000 ลิตร 10,000 ลิตร 100,000 ลิตรน่ะ เทไปเรื่อยๆ เทไปจ๋นยาพิษน่ะมันเจือจาง นี่ จ๋นมันเจือจางไป แต่เฮาก็ปฏิเสธบ่ได้ละ ว่าแก้วน้ำตี้อาตมาถืออยู่เนี่ยคือแก้วยาพิษแม่นก่อ แต่ว่าพิษน่ะมันส่งผลได้แหมก่อ ถ้าเฮาเทน้ำไปเยอะๆ อะ ถ้าเฮาเทน้ำไปนักๆ อะ จ๋นพิษนั้นบ่สามารถส่งผลได้อะ เฮาก็สามารถดื่มน้ำนั้นได้โดยตี้บ่มีพิษ นี่หันก่อ แล้วน้ำนั้นก็จะช่วยในร่างก๋ายเฮาเหมือนน้ำบริสุทธิ์ปกติเลย เพราะพิษมันโดนชะล้างไปด้วยน้ำบริสุทธิ์ ดังนั้นกรรมเก่าของเฮาอะ บางทีตี้บอกว่าเกิดมารับใช้กรรม เกิดมาเนี่ย แล้วบ่ทำดีเสริมอะ นี่ บ่เทดีเข้าไปไง ไม่เติมดีเข้าไป เพื่อที่จะไปล้างกรรม ไปแก้กรรมนั่นเนี่ย ก็โทษ ล้างกรรมนี่บ่ถูก เพื่อที่จะไปแก้กรรม ไปช่วย ไปปรับปรุง ไปพัฒนากรรมให้มันดีขึ้น ดังนั้นพระพุทธเจ้าบอกว่า ทันโต เสฏโฐ มนุสเสสุ คนที่ฝึกดีอะแล้วนะ คนที่ฝึกได้ตั๋วเก่าหื้อดีแล้วนะ จึงจะเป็นคนประเสริฐในหมู่มนุษย์ ดังนั้นเฮาต้องเกิดมาฝึกตน เกิดมาแก้กรรมแบบนี้ละ เนี่ย นี่คือความคิดอาตมานะ อย่าไปโทษ เนี่ย มันเกิดมามันนึ่งแง่วจานั้นนะ อะนะ ผญามันปึก นี่ เนี่ย มันก็ตึงมีนะ บางคนเกิดมาก็ตึงแง่วเลยก็มี เนี่ย มันก็มีเป๋นกรรมเก่าก็เหมือนกั๋นเนาะ ถ้าอู้เรื่องพระจุลปัณฑก พระมหาปัณฑก มันจะยาว มันก็เป๋นกรรมเก่าเหมือนกั๋นนะ เกิดมาผญาบ่เลี่ยมบ่แซว สติผญาปึก ตุนจ๊าเนี่ยนะ แต่ว่าถ้าคิดว่าตั๋วเอี้ยมันตึงแง่วเองนะ แล้วบ่อ่านหนังสือ บ่ค้นคว้าความรู้ใหม่ นี่ บ่สอบถามนักปราชญ์ บ่พยายาม นี่ มันก็จะแง่วอยู่แบบนั้นน่ะ ใช่ไหม มันก็จะโง่อยู่แบบนั้นล่ะ แต่ถ้าเอามันบ่ฮู้ปุ๊บน่ะ กั๋นฝึก กั๋นพยายาม กั๋นฮ่ำ กั๋นเฮียน สอบถาม เนี่ย ฝึกทำข้อสอบ อ่านหนังสือ เพิ่มความรู้ อันตี้บ่ฮู้มันก็จะได้ฮู้ไง อย่างน้อยอันตี้แง่วเต็ม 100 นะ มันจะลดลงมาเหลือสัก 50-60 เนี่ย นี่คือก๋านแก้ไง แก้ด้วยวิธีถูกต้องเลย แต่ถ้าโอเกิดมาแง่วแล้ว เอาจะใดดีเหรอ เนี่ย ปู๊นไปบนแมวห้าขาหมาห้าหัวเองนะ มันจะไปหายแง่วหยัง มันก็ท่านผู้ฟังตังหลาย เนี่ย นี่คือแก้กรรมผิดไง นี่คือแก้กรรมผิดนะ แก้หื้อถูกวิธีอย่างเงี้ย ทุกอย่างก็จะเป๋นอย่างนี้ล่ะ แล้วมีโอกาสด้วยนะ พอพระจุลปัณฑกท่านนะ สุดท้ายท่านยังก๋ายเป๋นพระอรหันต์ได้เลยนะ เดี๋ยวอังคารหน้าอาตมาจะมาเล่าเรื่องพระจุลปัณฑกหื้อฟัง เอามาอันเดียวมันจะออกทะเลไปไก๋ เพราะวันนี้เฮาจะอู้เรื่องก๋านแก้กรรม ในทัศนะของคนรุ่นใหม่นะ คือจะบอกกับท่านทั้งหลายว่า หื้อทำดีไปเรื่อยๆ สั่งสมความดีไปเรื่อยๆ พระพุทธพจน์ของพระพุทธเจ้าบอกชัดเจนเลย สุโข ปุญญัสสะ อุจจโย ก๋านสั่งสมบุญนำสุขมาให้ แต่มันคือก๋านสั่งสมบุญนะ มันบ่ใจ้ทำประเดี๋ยวประดาวนะ เนี่ย สั่งสมไปเลย ยิ่งเฮาสั่งสมเยอะขึ้น เยอะขึ้น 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 อันตี้บกพร่อง อันตี้บ่มี อันตี้เป๋นกรรมดำ อันตี้เป๋นกรรมบาปตั้งแต่อดีตชาติอะ มันก็จะเบาบางไป ท่านทั้งหลายจงแก้กรรมด้วยวิธีนี้นะ มันก็มีวิธีแบบนี้แหละ มันจะไปใช้ทางลัดอย่างอื่นยากอยู่นะ วิธีแบบนี้แหละ เพราะมันเกิดมาแล้วอะ มันเกิดมาแล้ว มันเป๋นจาอี้แล้วอะ อาตมายกตั๋วอย่างอาตมานี่ก็ได้อะ อาตมาเป๋นความดัน เบาหวาน ไขมัน ไทรอยด์ เยอะแยะเลย เนี่ย แล้วยังเป๋น ปี๋ตี้แล้วยังเป๋นเนื้องอกในสมองอีก ถ้าอาตมาไปบอกว่า เออ เป๋นหยังอะ มันเป๋นกรรมเก่า นี่ ก็เดี๋ยวนี้ใครจะต๋ายไปละ เนี่ย โอเค โอ้ย สลิดโอเคหน่อยเดี๋ยวนะ ผู้ฟังทางวิทยุ ว่าจะเหม็นขี้หน้าตุ๊เจ้านะ เอาละ เออ เปลี่ยนใหม่ก็ได้ เอาละ มันเป๋นมาแล้วอะ มันอาจจะเป๋นย้อนกรรมเก่าก็ได้ แต่เฮาจะไปยอมทำไมมันก็ เฮาก็สร้างกรรมดีใหม่ไง เนี่ย อาตมาเดี๋ยวอาตมางดน้ำตาล งดแป้ง งดคาร์โบไฮเดรต อย่างเงี้ย งดเลยนะ เนี่ย อาตมากิ๋นข้าวกล้อง กิ๋นข้าวกล้อง กิ๋นข้าวไรซ์เบอร์รี่ อย่างเงี้ย แล้วก็งดแป้ง น้ำตาลบ่กิ๋นเลย ปรับสุขภาพ ปรับวิถีชีวิตตั๋วเก่าใหม่ หลับ 2 ทุ่มครึ่ง 3 ทุ่ม เนี่ย ทำแบบนี้แหละ แล้วก็ปรับไปปรับมาเรื่อยๆ เนี่ย ปรับต๋ามแพทย์ตวยนะ กิ๋นยาหมอตวย นี่ แล้วเดี๋ยวนี้เป๋นจาใดพ่องเนี่ย ความดันอาตมาจากเดิม 200 นี่ เดี๋ยวนี้ 105 107 ตั๋วบน ตั๋วล่าง 70 กว่า 60 กว่ายังมีเลย บางวัน 90 60 น้ำตาลปลายนิ้วอาตมานี่เจาะเมื่อ 3 วันก่อนเนี่ย ขึ้นมาน้อยนึ่ง แอบกิ๋นทุเรียน แต่ก็น้อยเดียว ขึ้นมา 104 104 เนี่ย มันจะไป 200 กว่าเหมือนอดีตตี้เกยเป๋นมาแล้ว หันก่อ พอน้ำตาลลด ความดันลด อาการปวดหัวมันก็หาย เนี่ย หันก่อ นี่คือก๋านแก้ตี้ถูกต้องไง บ่ใจ้อวดตั๋วเก่านะ แต่ก่ำลังจะบอกว่านี่คือก๋านแก้ แก้ก๋านกระทำของเฮา คือแก้กรรมนะ คือแก้ก๋านกระทำเนี่ย มากระทำหื้อมันถูก มากระทำหื้อมันดี มันก็จะเปลี่ยนของมันเองได้เนี่ย ดังนั้นท่านทั้งหลายตี้มีปัญหาอยู่ หรือว่าอะหยังก็ไปโต้ษกรรมอยู่เอี้ยนะ ท่านลองปรับแนวคิด อย่าไปยอมแพ้ต่อกรรม เออ จ้างมันเต๊อะ มันเป๋นวิบาก จาติแล้วมันเป๋นเยียะอันนั้นมา จาตินี้เป๋นตี้ ก้มหน้าฮับกรรมไปเต๊อะ คนตี้พูดประโยคนี้คือคนสิ้นคิดนะ สูมาเต๊อะ อาตมาจะใจ๊กำแฮงไปหน้อย ท่านผู้ฟังตังหลาย นะ ดังนั้นเฮาต้องแก้หื้อถูกวิธีเน่อ เนี่ย อันนี้อาตมาเอามาเล่าหื้อท่านทั้งหลายฟังเนาะ เอา แล้วก็เวลาอาตมาก็ใก้จะหมด ใก้จะหมดเวลาไปแล้ว อาตมาขออนุญาตประชาสัมพันธ์กิจกรรมของมหาลัย ของวิทยาลัยสงฆ์นครลำปางเฮา นี่ท่านผู้ฟังทุกท่าน ก็จะมีพิธีอะหยังนี่ หล่อเทียนพรรษาและถวายผ้าอาบน้ำฝนเหมือนกั๋น ในวันไหนนี่ วันอาทิตย์ตี้ 26 เอ้ย วันอาทิตย์ตี้ 26 อันนั้นก็ท่านทั้งหลายไปร่วมกั๋นเน่อ ตี้วิทยาลัยสงฆ์นครลำปางเฮานี่นะ อาตมาก็จะนำข้าวต้มมัดไปเลี้ยง หรืออาตมาบ่ได้อยู่ก็จะส่งข้าวต้มมัดไปนะ ส่งข้าวต้มมัด อร่อยมาก นี่ อร่อยมาก ประชาสัมพันธ์ผ่านเฟซบุ๊กไป มีคนรับเป๋นเจ้าภาพช่วยพอดี ก็เลยจะฝากหลวงพี่โรจน์เอาข้าวต้มมัด หื้อแม่บ้านเอาข้าวต้มมัดไปเลี้ยงตวย แต่อาตมาเสียดาย อาตมาบ่ได้ไปอยู่ร่วมพิธีนะ อาตมาติดงานตี้กรุงเทพฯ นะ จะเข้ากรุงเทพฯ วันตี้ 25 26 นะ นั้นโยมพริม เราเจอกั๋นตี้กรุงเทพฯ นะ จะเข้ากรุงเทพฯ แล้วก็ตี้วิทยาลัยสงฆ์นครลำปางนี้ ฝากข้าวต้มมัดถวายหลวงพี่โรจน์ไปเลี้ยง ดังนั้นท่านผู้ฟังทางสถานีวิทยุทุกท่าน ถ้าใผไปนะ อย่าลืมไปชิมข้าวต้มมัดพระอินทร์ของวัดพระธาตุศรีมงคลเน่อ กิ๋นไหนตึงบ่ลำเต้าข้าวต้มมัดของวัดพระธาตุศรีมงคลนะ บ่เจื้ออาตมาไปลองกิ๋นผ่อ ฟรีนะ เอาไป 200 ชุดก่อนนะ นี่ เอาไป 200 ชุด แต่ว่าอาตมาคาดก๋ารณ์ว่าโยมตี้จะไปร่วมงานน่ะ เยอะกว่า 200 แน่ๆ ก็พระนิสิตเปิ้นก็มี 300 ป๋ายแล้ว ญาติโยมทางสถานีวิทยุไปแถม ก็คงจะเป๋น 500 600 700 ปู้นละ แต่ว่างบประมาณอาตมามีแค่เนี้ย ทำต๋ามงบประมาณ เอาไป 200 ชุดก็ปอ ไปแบ่งๆ กั๋นกิ๋นเน่อแม่เน่อ ใผไปนะ เอาไปแบ่งกั๋นกิ๋นข้าวต้มมัด ชุดนึ่งมันก็ได้สองอันละ แบ่งกั๋นกิ๋นคนโขบเนาะ ข้าวต้มมัดมันกบกั๋นเหรอ 200 ชุดก็ 400 อันแล้วเหรอเนี่ย กบกั๋น นี่ เอาไปแบ่งกั๋นกิ๋นตี้วิทยาลัยสงฆ์นครลำปาง เถิงตั๋วบ่ไปก็ยังส่งข้าวต้มมัดไปนะ นี่ ดังนั้นท่านผู้ฟังทุกท่าน ใส่น้ำอ้อยเต๊อะกาครับเนี่ย 12 ก็มี 12 ก็มี โยมพริม 30 ก็มี ข้าวต้มมัดเนี่ยนะ มีทุกงาน เอ๊ะ ข้าวต้มมัดมันใส่น้ำอ้อยเต๊อะกา ท่านพระครูเหย ของผมใส่น้ำตาลมะพร้าวนะ หอมมาก นึ่งเสร็จแล้วหอมทะลุทะลวง เนี่ย แค่เปิดฝาหม้อมาเนี่ยนะ น้ำลายกระเฉาะเน่อ แล้วจะไปอุ่นๆ เลยนะ ท่านผู้ฟังทั้งหลาย จะเอาเต๋าแก๊สไปตั้งตี้วิทยาลัยสงฆ์นครลำปางเลยนะ จากนึ่งไปแล้ว เอาไปอุ่นต่อแหม ให้มันหอมๆ นุ่มๆ นะ ดังนั้นก็ท่านผู้ฟังทุกท่านอย่าไปลืมไปจิมนะ ไปเถิงแล้วเซาะหาก่อนเน่อ บ่ต้องสนใจ๋ปู๋จาตงปู๋จาเตียนเตื้อ เ ตียนตี้เปิ้นหื้อปู่จารอน่ะ มีปะเลอะ เปิ้นเตรียมไว้เป๋นปันแผ่น แต่ข้าวต้มมัดเนี่ย มีแค่ 200 ชุดนะ เนี่ย จ๋ำกัดคนละหนึ่งชุด คนละหนึ่งชุด เนี่ย เพราะว่ามันใจ๊งบประมาณในก๋านซื้อกะทิเนาะโยมเนาะ เนี่ย ก็เอาไปมอบเป๋น เขาเรียกว่าอะไรล่ะ เรียกน้ำย่อยนะ เอาไปเรียกน้ำย่อย เอาไปได้เปาะได้ฮ่วมได้ร่วมบุญด้วยกั๋นนะ ตี้วิทยาลัยสงฆ์นครลำปาง วันตี้ 26 นี่เน่อ ข้าวต้มมัดจากวัดพระธาตุศรีมงคล ข้าวต้มพระอินทร์ รสชาติดุจลอยมาจากสวรรค์ อาตมาก็บ่เคยจิมไอ้ลอยมาจากสวรรค์นะ อาตมาก็ว่าเว่อไปอันนั้นนะ เป๋นอติพจน์ แต่ลำแต๊ๆ นะ ถ้าได้กิ๋นแล้วท่านจะลืมข้าวต้มมัดตี้ท่านเคยกิ๋นมาก่อนเลย ไอ้ตี้แข็งๆ เม็ดล้วนๆ นั่นนะ โอ้ย ชิดซ้าย อันนี้มันนุ่มมากนะ นุ่มมาก ขนาดละไว้ 3 วันมาปิ๊กมามันยังนุ่มอยู่นะ คือมันบูดไปแล้ว มันนุ่มอยู่ ลองไปชิม ลองไปชิมกั๋น ไม่หวานเกินไป หอมกะทิ นี่นะ เป๋นสูตรของวัดพระธาตุศรีมงคลโดยตรงนะ ก็อนุโมทนาบุญกับท่านเจ้าภาพโดยนะ อันนี้ก็วันตี้ 26 อย่าลืมไปร่วมบุญร่วมกุศลกั๋นนะ แต่ถ้าใผวันตี้ 26 กิ๋นบ่ตัน ไปกิ๋นวันตี้ 30 นะ ตี้วัดพระธาตุศรีมงคล 30 ยังบ่ตันเตื้อ ไปกิ๋นวันตี้ 12 นะ ตี้ศูนย์วิปัสสนา แต่วันตี้ 26 นี่จะฝากพระอาจารย์โรจน์ไปนะ ไปเลี้ยงตี้ มจร วิทยาลัยสงฆ์นครลำปางเฮาเนาะ เจิญ บ่เปลี่ยนวันก่อพระอาจารย์ บ่เปลี่ยน บ่เปลี่ยน วันเนี้ย วันตี้ 26 นี่ละนะ ไปร่วมพิธีหล่อเตียนกั๋นเน่อ แล้วก็ถวายพระอาบน้ำฝนตวย ตุ๊เจ้าเป๋นร้อยปู้นนะ พระนิสิตปู้นนะ ไปร่วมๆ กั๋น ได้บุญได้กุศลใหญ่ตวย มจร เปิ้นจัดก่อน จัดก่อนวัดเรา วัดเราจัดวันตี้ 30 มจร จัดวันตี้ 26 เนาะ ก็อันนี้มาข่าวประชาสัมพันธ์ แล้วก็ใผต้องก๋านตี้จะร่วมบุญพระอาบน้ำฝน ผืนละ 99 บาทเองนะ เนี่ย ผืนละ 99 บาท ก็สามารถร่วมบุญได้ ถ้าบ่ฮู้จะร่วมบุญยังไงก็ทักอาตมามาได้อะ เดี๋ยวอาตมาจะส่งต่อให้เองนะ อาตมาจะส่งต่อบุญให้นะ ทักๆ กั๋นมาได้ ร่วมบุญกับวิทยาลัยสงฆ์นครลำปางเฮา อันนี้เป๋นข่าวประชาสัมพันธ์จาก มจร ลำปาง ผ่านสถานีวิทยุวัดบรรพตสถิต จังหวัดลำปาง คลื่น 106.50 เครือข่ายวิทยุสีขาว และท่านผู้ฟังทุกท่านได้รับทราบโดย ตอนนี้เหลือเวลา 10 นาที อาตมาก็อู้มาจ๋นอิดจ๋นอ่อน วันนี้อู้ 50 นาทีเต็มเลยนะเนี่ย อันนั้นท่านผู้ฟังเขาจ้วยอาตมาอู้หน่อย อ่ะ ใผอยู่ตังใด คราวแล้วมีแม่คนนึ่งเปิ้นบอกว่า โอ้ย กว่าอี่แม่จะจดเบอร์โทรท่านได้เนี่ยนะ รอสามอังคารน่ะ อังคารแรกได้สามตั๋ว อังคารตี้สองได้แหมสามตั๋ว อังคารตี้สามได้สี่ตั๋ว กว่าเบอร์โทรท่านจะได้ครบนี่นะ เอ๋เหรอ เขียมน้อยเนาะ อันนี้เดี๋ยวจะบอกจ๋าๆ เน่อ ท่านผู้ฟัง เดี๋ยวจะบอกจ๋าๆ เตรียมปากกาหรือยังนะ จะบอกจ๋าๆ 087 174 3734 087 174 3734 อ่ะ ลองดูวันนี้จะมีผู้ฟังโทรเข้ามาก่อ เงียบกิ๊บ หรือว่าเปิ้นได้หยังก่อ เชื่อมสัญญาณเฮาเข้าสถานีวิทยุนี่ หรือกำลังกดโทรศัพท์กั๋นอยู่ เนี่ย อันนี้เป๋นรายก๋านสด สดจริงๆ แล้ววันนี้อาตมาลองจัด อ๋อ เจ้า อ๋อ ลำปางบ้านเฮาเนี่ยเนาะ แม่เนาะ เจ้า ลำปางบ้านเฮาเนี่ย โอ้ วันนี้อู้บ่มีเบรกเลยนะ ใส่รวดเดียวเลย เจ้า แม่ สัญญาณ โอ้ ดี ม่วนดีเนาะ เออ สัญญาณชัดเจนดีเนาะแม่เนาะ เจ้า ชัดเจนดีเจ้า โอ้โห ขอบคุณมากๆ ขอบคุณแม่มากๆ เนอะ ก็โทรศัพท์มันแปลกๆ เอา ใผโทรเข้ามาใหม่ โทรมาใหม่เนอะ อาตมาก็งงอยู่ ฝนตกเจ้า กะ ฟังพระอาจ๋ารย์รวดเดียวเลยแม่นก่อ ป๊บ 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 วันนี้อู้เร็วไปหน่อยเนาะ บ่าเร็วก็ กะ บ่าเร็วก็ เจ้า อ๋อ ต๋อนนั้นตี้แม่ว่าเอาดอก โอนไปหื้อแล้วเจ้า เจ้า ขอบคุณมากๆ ค่ะ เดี๋ยวโทรศัพท์มันจะตัดแม่ คนน้อยเนาะแม่เนาะ เจ้า เจ้า เฮ้ย สาเจ้า เจ้า อันนี้โทรจากไหนเจ้า บ้านแหลงศรีปิดาเจ้า อู้ บ้านแหลงพวกคนกะ เจ้า สมัยก่อนตุ๊เกยอยู่วัดหาดเชล หั้นพรรษานึ่งหนา นี่อยู่ศรีปิดานี่เจ้า โอ้ อยู่ศรีปิดา สัญญาณดีก่อแม่ศรีปิดานี่ เจ้า ดังดีเจ้า ดังดีค่ะเจ้า ขอบคุณมากๆ ค่ะ เจ้า เจ้า ฮัลโหล ฮัลโหล เจ้า เจ้า นี่ฟังจากไหนเจ้า แม่อำพร สันเรืองเจ้า เอ้า แม่อำพร จื้อยิ่งใหญ่มากเลย แม่อำพร ทองฟ้า จ้า วันนี้รวดฟังรวดเดียว วันนี้ตุ๊เจ้าอู้เร็วไปก่อแม่ เออ อู้เร็ว ฝากข้าวต้มมาสัก 200 ชุด 300 ชุดเนอะ เนี่ย กิ๋นเอาเน่อแม่เน่อ มีคนศรีบุญเรืองจะไปพ่องก่อวันตี้ 26 เนี่ย มีไปก่ะเจ้า เออ บอกเขาเอามาฝากเน่อ บอกตุ๊เจ้าเปิ้นกำชับไว้เลยอีกอะ เจ้า เออ นี่เดี๋ยวแม่ไปกิ๋นวัดธาตุศรีมงคลดีกว่ากันเลย โอ้ อันนี้มาเถิงตี้แม่ อันนี้คือหอปิ๊กบ้านโดยธรรมศรีมงคลนะ เพราะว่าเคยไปมาแล้วไง ไปกฐินน่ะ โอ้ มา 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 ถ้าว่างมาเลยแม่ มีเลี้ยงทุกงาน เจ้า เนาะ มาได้เลยเน่อ เจ้า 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 หวัดดีเจ้า ท่านผู้ฟังทุกท่าน อาตมาก็เปิดหน้าไมค์พ่อง สายหลังไมค์พ่องเนี่ย ก็ไปต๋าม บ้านไร่ศิลาทอง เอา บ้านไร่ศิลาทอง เออ นั่นแหละ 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 ไปลืมไปกิ๋นข้าวต้มมัดเน่อ เจ้า ฟังพระอินทร์ จัดม่วน ฟังเอาม่วนเนาะแม่เนาะ สาระเนี่ยยังเต้าใดอะ ฟังเอาม่วนเอาเนาะ เจ้า เออ ม่วนมันได้ฮู้จักกั๋นเนาะแม่เนาะ เจ้า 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 ขอบคุณแม่มากๆ เน่อ ขอบ ไปกรุงเทพฯ กั๋นเอง แม่น แม่จะไปวันเสาร์ อ๋อ จะไปวันเสาร์ ไปคืนเดียว เสาร์ก็ปิ๊ก ติ๊ดก็ปิ๊กละ ปิ๊กวันติ๊ดแม่แลงแม่ ไปธุระกำนึ่ง เปิ้นโทรมานี่สายนึ่งแม่ เอ็นดูเปิ้นเนาะ หื้อเปิ้นอู้กับเปิ้นกำเนาะ เจ้า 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 หวัดดีเจ้า ฮัลโหล หวัดดีเจ้า หวัดดี เจ้า หวัดดีเจ้า วันนี้ได้ฟังตั้งแต่เก๊ามาก่อ ก็บ่ฟังตั้งแต่ แม่นิตยา สิงสาคำ บ้านหนองห้า ตำบลพะลาเจ้า เจ้า วันนี้ฟังมาตั้งแต่ต้นเลยก่อ อันแม่ฟังเสียงก๋าง แม่อาบน้ำอยู่ ได้ฟังหน้อยเดียว แล้วก็จะจดเบอร์โทรได้สามอังคาร แล้วได้เสียตั๋วสองตั๋ว เดี๋ยวนี้วันนี้ได้เต็มเลย โอ้ ดีเจ้า ก่ำลังได้โทรมาเนาะแม่เนาะ เดี๋ยวเบอร์ ว่าจะไปถามไหนเนาะ ก็คอยอยู่เนี่ยนะ เจ้า เจ้า เดี๋ยวเบอร์มันจะหลุดแม่ พอจะรอแม่ก็จะไปแล้ว เบอร์หลุดไปละ ละ อา อาตมาจัด สมมาเน่อท่านผู้ฟังเน่อ อาตมาจัดตางโทรศัพท์เนาะ แล้วอาตมาฮับโทรศัพท์ตี้ไอแพด มันจะอู้ได้กำเดียว แล้วมันก็จะตัดสายไป อาตมาตัดสายทันขว้างนะ ระบบมันตัดคนเดียวมัน ต้องขอสมาอภัยตวย อยู่สันทรายเจียงใหม่เจ้า โอ้ วันนี้ฟังดังไปเถิงสันทรายปู้นเลย อาจ๋ารย์ กู้วันอังคารน่ะเจ้า กู้วันอังคารเลย เจ้า ได้จดเบอร์ ก๋ำลังมาได้เบอร์วันนี้เจ้า โอ้ นาบุญได้ฟังอยู่ไก๋ เจ้าเนาะ ขอบคุณมากๆ เดี๋ยวเขาขอแหมสายเนาะแม่เนาะ เปิ้นก๋ำลังโทรเข้ามานี่ เจ้า เจ้า ขอบคุณแม่เจ้าเน่อ สุดท้ายแล้วเน่อ ฮัลโหลเจ้า อ้าว วางสายไปเหียแล้ว อ่ะ ปอละท่านผู้ฟังเน่อ หมดเวลา เวลาหมด หมดเวลาแล้ว ปอละ บ่ฮับสายแล้วเน่อ ก็อายุมั่นขวัญยืนทุกผู้ทุกท่าน ท่านผู้ฟัง โอ้ สายหลุดไปเหียละ ถ้าจะก๋ำลังโทรก็หา ถ้าจะก๋ำลังเกยโทร เอาเป๋นอย่างใด ท่านผู้ฟังตังหลายเนาะ เวลาหมดละ ก็ขอไว้เต้าอี้ก่อนนะ ท่านผู้ฟังตังหลาย อาตมาฝากประชาสัมพันธ์ไปสองเรื่อง เรื่องแรกก็คืองานตานเตียนของวิทยาลัยสงฆ์นครลำปางวันตี้ 26 ตี้วิทยาลัยสงฆ์ แล้วก็งานของวัดพระธาตุศรีมงคล หล่อเตียนถวายผ้าพรรษาเหมือนกั๋น ในวันเข้าพรรษาวันตี้ 30 กรกฎาคม ตรงกับวันเข้าพรรษาเลย วันแรม 1 ค่ำนั้นเลยนะ ท่านไหนว่างก็มาร่วมกั๋นนะ ร่วมบุญร่วมกุศลด้วยกั๋น สำหรับวันนี้เวลาอาตมา 1 ชั่วโมงเต็ม ก็ขอนำรายการจากลาจากท่านผู้ฟังไปก่อน ท่านผู้ฟังสามารถติดตามรับชมและรับฟังรายการธรรมะจากพระอินทร์ ดำเนินรายการโดยอาตมาภาพพระมหาอินทวงศ์ อิสรภาณี เจ้าอาวาสวัดพระธาตุศรีมงคล อำเภอแม่ทะ จังหวัดลำปาง ได้ทุกวันอังคารเวลา 1 ทุ่มถึง 2 ทุ่ม ทางสถานีวิทยุวัดบรรพตสถิต คลื่น 106.50 เมกะเฮิรตซ์ กระจายสัญญาณไปในคลื่นสถานีวิทยุเครือข่ายวิทยุสีขาวทั่วภาคเหนือ รับฟังกั๋นได้ทั้งแปดจังหวัดภาคเหนือเลย สำหรับวันนี้เวลาหมด หมดเวลาแล้ว อายุมั่นขวัญยืน อยู่ดีมีสุข มีโชคมีชัย เหมือนกั๋นทุกผู้ในคน ขอเจริญพร FM 106